In South Korea, it's considered a sacred duty for young men to serve compulsory military service. 무조건적으로 군대라는 건 대한민국 남성한테는 꼭 한 포함되어 있는 테두리 그렇게 좀 생각을 하고 있습니다. But some resist the draft on moral and religious grounds. In a country technically at war with North Korea, refusing to serve in the military is taboo, and until recently, it was a crime. 많은 구타를 당했고 또 심지어 구타로 인해서 생명을 잃는 경우도 있었습니다. 제가 겪게 될 문제들에 대해서 충분히 고민했기 때문에 미리 좀 준비해서 지금은 괜찮은 것 같습니다. 101 East meets those challenging conscription in South Korea. Actually, 아직 전쟁이 아예 끝난 상태가 아니거든요. 다만 휴전 상태이기 때문에 언제라도 전쟁이 시작을 할 수 있는 단계다라고 생각을 하고 있기 때문에 지금은 징병제가 계속적으로 이루어져야 된다고 생각을 하지만 가혹하게 들릴 수는 있을지 모르겠지만 병역의 의무는 어느 누구 열의 하나 없이 이런 말 있잖아요. 신성시 해야 된다. Hyo Jason is a renowned YouTuber in South Korea. 미친 것 같습니다. 돌아버릴 것 같습니다. 죽여주십시오. 그래서 왜? He posts videos about life in the military. 여러분도 이제 부들부들거리고 내가 이제 대사 쳐주면은 내가 여기까지 할게. Some of which have been viewed more than 2 million times. 안녕하세요. 매일매일 영상 보고 있는 구독자입니다. 근데 사연이나 아니면 그 안에 있을 만한 상황 같은 것들을 지금 제작을 해서 만들고 있는 유튜브 효자손이라고 합니다. 얼굴과 발등까지 부어오른 대한민국의 모든 남성들이 군대 관련해서 관심을 좀 많이 갖고는 있습니다. 전역을 하게 되면은 뭐 추억을 삼기도 하고 이제 군대 가기 전에는 전에 있는 사람들 같은 경우에는 군대에 좀 많은 관심을 갖기 때문에 근데 당시 이제 초창기 때 유튜브에는 이제 군대 관련 소재들이 있긴 했습니다만 뭔가 구체적으로 하는 채널은 사실 없었어요. 무조건적으로 군대라는 건 대한민국 남성한테는 꼭 한 포함되어 있는 테두리? 약간 그렇게 좀 생각을 하고 있습니다. 무조건 이제 대한민국 이제 의무기 때문에 이 부분을 사실은 뭐 거절하거나 본인이 싫다고 해서 피할 수가 없는 숙명이거든요. In South Korea, all men are required to serve at least 18 months in the military, between the ages of 18 and 28. But every year, hundreds refuse on religious or moral grounds. Most of these conscientious objectors are Jehovah's Witnesses, like 27-year-old Kang Ki-yoon. Today, due to the pandemic, he's attending an online mass with his parents. I was young when I was young. I was studying the Bible with my parents. And when I was studying the Bible, in Matthew 22:39, I learned to love your neighbor as yourself. I learned to go to the army and use the gun. 그것을 훈련함으로써 이웃을 해치는 일을 하지 않기 위해서 그 신념에 의해서 저는 군복무 병역법을 선택했습니다. 앞으로 있을 그 결과에 맞설 시간이 다가오고 있습니다. In less than a week, Ki-yoon must leave his family for 3 years. 머리가 없어 멋있게 했네. 그러니까 말이에요. 한참 고생을 좀 해야 될 것 같아요. 그 헤어짐이 없으면 만남이 없습니다.
Ki-yoon will be heading to prison, but not as a convicted criminal. He'll be one of the first conscientious objectors in the country to perform alternative service. Instead of 18 months in the military, he'll spend double that time working in the kitchen, the mailroom, or as a guard. Ki-yoon says he is grateful not to be a prisoner, but he still feels it's a punishment. 제가 사회생활을 해왔던 사람이고 또한 미래를 좀 계획하고 있는 이 청년으로서의 입장에서 20대의 3년은 결코 짧은 시간은 아닌 것 같습니다. 또한 제가 6년간 해온 인테리어 업에 관해서도 앞으로의 3년 동안 벌게 될 수입을 떠나서 제가 기술직이기 때문에 다시 갔다 와서 자리를 잡거나 손에 익는 부분에 대해서도 저의 같이 일했던 팀 그리고 저한테도 많은 희생이 요할 것이라 생각돼서 조금 걱정이 되기는 하고요. 고맙습니다. 3년 뒤에 다시 해야죠. 아, 3년 뒤니까 언제까지 기다려? 네, 금방 기다려. 팀으로 또 들어오세요. 종교 등에 따른 병역 거부자들을 위한 대체 복무제가 오늘부터 처음 시행됐습니다. 군사 훈련을 받는 대신 36개월간 합숙 복무하면서 교정시설의 보조 업무를 수행하게 됩니다. 500 young men have applied for alternative service in 2022. Their fate is decided in Daejeon, 100 miles south of Seoul. Here, Korea's Military Manpower Administration meets three times a month to decide who is eligible. Yul Gyun-hye is one of the commissioners. 투표 행위잖아요. 그러니까 사실 한두 표 차이로 결과가 바뀌는 사건들이 생깁니다. 본인들이 군복무를 할 수 없고 대체복무를 해야 하는 사람이라는 것을 증명하는 자료를 내야 됩니다. 그것이 자기에 대한 진술서, 그리고 주변인들이 본인에 대해서 평가한 내용, 그리고 각종의 이제 종교인이라면 종교인을 나타낼 수 있는 뭐 신도 증명서, 뭐 이런 다양한 자료들을 내고 나면 저희 대체역심사위원회에서 그 자료들을 검토해서 1차적인 사전심사와 앞서 말씀드린 전원회를 통해서 투표형이로서 이 사람이 신념이 있는지 여부들을 판단하게 되는데요. Today, the committee is reviewing 33 cases. 일반적인 국민들이 국방의 의무를 대신할 대체복무를 쉽게 사실은 수용하기가 쉽지 않은 환경이었습니다. 그러다 보니 저희가 대체복무를 만드는 과정에서 적어도 이 현역 복무를 하는 사람들이 상대적 박탈감은 생기지 않겠다라는 생각을 할 수밖에 없었고요. 그러다 보니 현역의 형태와 똑같은 합숙 복무가 되고 현역과 똑같은 휴가 그리고 월급까지도 비슷하게 만들었고 단지 기간은 현역보다 많은 두 배의 기간을 세팅하게 된 겁니다. 지금부터 2021년도 제28차 대체역심사위원회 전원회의를 개회합니다. 사우스 코리아 has endured decades of conflict and war. As a result, national security has long been a priority in the peninsula. While much of the population still supports conscription, a growing number of South Koreans are questioning the value of compulsory military service. Among them is Lee Yong-sok. 안녕하세요. A peace activist who refused to serve in the military on moral grounds. Lee has been campaigning against all forms of violence for the last 20 years through his association World Without War. 군대에 갔을 때 제가 폭력의 피해자가 되고 맞는 것도 무서웠지만 내가 폭력의 가해자가 되는 게 제일 두려웠어요. 폭력으로 돌아가는 한국의 군대에서 과연 내가 그 구조를 시스템에 저항할 수 있을까? 병역 거부자를 감옥에 가두지 마라는 것에서 넘어서서 왜 우리가 군대를 거부하는지 왜 우리가 전쟁을 반대하기 위해서 군대를 안 가는지 그런 평화적인 목소리를 좀 더 내야겠다는 생각을 많이 하게 됐고 One of the activists' main targets is addicts,
the Seoul International Aerospace and Defense Exhibition, an event that takes place every 2 years. Public Day. 거기 가보면은 가족 단위로 되게 많이 오거든요. 엄마 아빠가 아이들 손잡고 많이 오고 거기 전시된 무기도 보고 막 비행기들이 날아다니면서 이런 에어쇼도 보고 이러는데 단순히 무기를 전시하는 것뿐만이 아니라 이 자리에서 무기를 서로 사고 파는 일들이 일어나고 있기 때문에 이 무기 박람회를 중단하라 메시지를 전달하는 퍼포먼스를 기획했습니다. Not far from the exhibition, government officials are meeting with arms dealers in a high-end hotel. Lee Yong-sok and his group of activists have come to disrupt the negotiations. Facebook. 저희가 아덱스 무기 박람회 반대 행동을 하는데 저희 그 SNS에도 그 사실을 올리면은 댓글들이 많이 달려요. 달리는 댓글들이 우리만 무기 없으면 쳐들어오면 어떡할래? 너네 간첩이지? 너네 김정은 쫄개지? 뭐 이런 댓글들이 굉장히 많이 달립니다. 평화를 얘기할 때는 욕을 먹거나 사람들이 무관심하거나 이런 경우들이 많아요. 한국에서 평화에 대해서 얘기하고 저희처럼 평화 활동을 하는 거는 쉬운 일은 아닌 것 같아요. For generations, conscientious objectors have been traumatized by the backlash they received after defying the draft. Days before his alternative service starts, Ki-yoon knows this all too well. 네, 저희 가족은 모두 친가 쪽은 전체 다가 증인입니다. 저뿐만 아니라 저희 아버지 그리고 할아버지 세대에서도 똑같은 군복무 관련 문제를 겪으신 걸로 알고 있고 저보다 더 어려운 많은 어려움을 겪은 것으로 알고 있습니다. 어서 와, 아이고 반갑다. 기념. 많이 컸네, 더 컸네. 됐어? 오랜만이다. 많이 쳐다보고 있네. 한번 알아보자요. 그럼 이리 와. 기윤's relatives are gathering at his grandparents' house to say farewell. 눈이 힘들었어. 엄마 아빠가 나한테 의지를 많이 하니까 아무래도. 챙기지 못하는 상황에 있을 때 이제 그런 걱정이 좀 아무래도 작은 아버지 또 할아버지 형제들 이들한테 또 회중에 뵙기면 이 마음이 훨씬 더 가벼워지고 첫 번째 무엇보다도 하나님께 그러한 것을 기도를 통해서 모든 것을 안다면 나한테 많은 도움이 될 거야. 그렇지. 교정 시설에서 이제 대처분을 하기 때문에 그 안에서 만나게 되는 사람들 가운데는 이제 실제 범죄를 저지르고 들어온 사람도 있으니까 어떤 사람이든 간에 모든 부류의 사람들을 존중하라는 이 하나님의 말씀에 따라서 그들을 존중하면서 또 권위에 깊은 존경심을 가지고 3년을 이렇게 보내면
아마 더 강한 믿음을 가지고 이렇게 나와서 가족 모두가 더 큰 격려를 받게 되지 않을까. 30 years ago, Ki-yoon's uncle Kang Dae-wan was sent to jail for dodging the draft. He still carries painful memories. 교도소에서의 생활과 관련해서 2년이라는 시간이 결국 쉽지는 않았는데 마치 조금이라도 열려 있던 그 문이 쾅 하고 닫히면서 그 안에 혼자 있고 도저히 빠져나올 수 없는 그 안에 갇혔다라는 느낌이 들게 되었죠. 군복무를 거부했기 때문에 수감 생활을 하고 또 가진 고통을 받은 역사가 아픈 역사가 있습니다. 구타를 당했고 또 심지어 구타로 인해서 생명을 잃는 경우도 있었습니다. 그곳에서의 생활은 오늘 다음 날 무슨 일이 일어나게 될지 모르는 자신의 삶을 주도적으로 살 수 없는 불안한 생활의 연속이었다고 말할 수 있죠. 오로지 우리가 종교적 신념에 따라서 병역을 거부하고 이곳에 왔기 때문에 우리가 의지하고 있는 여호와를 바라보면서 그 시간을 버텨야만 했습니다. 사우스 코리아 was once the world's biggest jailer of conscientious objectors. During the past 70 years, more than 19,000 Jehovah's Witnesses have been imprisoned for dodging the draft. 'Exemptions from military service are rare and often controversial. Successful athletes and musicians can sometimes defer or avoid service. 군대 안 가려고 갖가지 수법 동원하는 사람들이 잊을만 하면 적발이 되죠. Those who refuse the draft without permission are tracked down by the authorities and face up to 5 years in jail. Paek Jong-kyun knows what it's like to challenge the system. A Jehovah's Witness, he was the first lawyer to resist the draft in South Korea. 제가 알아서 생활했던 교도소를 그린 그림인데요. 그리고 여기 있는 이제 이불들을 바닥에 하나, 둘, 셋, 넷, 다섯 깔고 이렇게 여섯 명 가면 꽉 찹니다. 그래서 옆 사람하고 이제 몸이 마주쳐서 약간 포개듯이 해서 자게 됩니다. 그리고 여기 달력이 있어서 하루하루 가는 걸 이제 표시를 합니다. 그러면 시간이 지나는 거죠. While in prison, he wrote 1,000 letters to influential South Koreans to raise awareness about conscientious objectors. But it made little difference. 양심적 병역 거부 사건을 이제 하고 계시는 판사님께 편지를 보냈는데 그분께서 이제 본인의 생각과 본인의 의문들을 담아서 이렇게 편지를 보내주셨습니다. 변호사님께서 말씀하시는 그곳 생활과 여호와의 증인의 이야기는 흥미롭네요. 왜 여호와의 증인들은 군대에 가지 않는가? 그 대답은 하나님이 승인하시지 않기 때문이란 단순한 명제라고 하셨는데 그러면 왜 증인들은 국가에 대해서 무죄를 주장하는가? 제 생각에는 결국 종교의 자유를 보장해달라는 것이겠죠. Because of his criminal record, Paek says he had to wait for years to get back his license to practice law. And he's not the only one to struggle after refusing to serve in the military. The lawyer has helped hundreds of Jehovah's Witnesses who have been socially excluded and financially deprived due to their decision. 이제 청년들한테 제일 중요한 문제가 취업이나 일자리 문제가 제일 중요한데 한국에서는 남성들은 취업을 할 때 무조건 이 병역을 이수했는지를 물어봅니다. 그래서 제 주변에 많은 병역 거부자들은 이제 이런 문제들이 있기 때문에 청소 일을 한다든지 아니면은 열쇠 수리를 한다든지 아니면 일용직 노동을 한다든지 그렇게 이제 좀 어렵게 생활하는 경우가 많이 있었습니다. 한국에서는 이게
아버지 세대가 일종의 롤모델처럼 병역을 거부하고 불이익을 겪는 걸 경험했기 때문에 자녀 세대가 사실 그걸 보고 따라서 하게 됩니다. With alternative service, conscientious objectors are now freed from criminal records that used to trail them for their whole lives. It's a huge relief, however. Peck thinks there is still room for improvement. 한국에서는 이제 교정시설, 교도소에서만 대체복무를 하고 있습니다. 그렇지만 이제 뭐 북유럽의 많은 나라들이나 그리스나 이런 대체복무를 시행하고 있는 나라들을 보면 뭐 노인요양시설이라든지 병원, 우체국, 정부기관, 시민단체와 같이 사실 도움이 필요한 많은 곳에서 사회복무, 대체복무를 하고 있습니다. 한국도 마찬가지로 교정시설에서만 대체복무를 하는 것이 아니라 국민들을 직접 섬기고 또 서비스할 수 있는 그런 많은 분야에서 대체복무를 하는 것이 필요하다고 생각합니다. 이들에 대한 인식이 좀 더 개선될 수 있다고 생각을 합니다. 기윤, it's finally time to go. His parents are accompanying him to the training camp where his alternative service begins. 언니야, 내가 바꿔줄 테니까 그냥 인사를 간단하게 해. 기윤아, 잘하고 와. 예. 응? 아빠 걱정하지 말고. 이모 우네 지금. 아이고, 왜 울어. 기윤아. 아이고, 왜. 왜 울어. 뭐 언니야, 울어. 언니야, 울지 마. 왜 울어, 언니? 왜 울어? 조금 저는 적응하는 면이나 이런 하는 거에서 조금 편하게 생각하려고 하기 때문에 사실 이제 마음의 준비는 그동안 오랜 시간에도 해왔고 기대 반, 설렘 반 뭐 그런 거인 것 같습니다. 아내도 항상 옆에 있었지만 아들이 더 옆에 있는 경우가 많았는데 병원 갔을 때나 외출할 때나 하여튼 항상 어디 가게 되면 항상 옆자리는 기운이었었는데 그냥 3년 동안 없게 되니까 마음이 좀 아프죠. 기윤 is about to join 60 other conscientious objectors. 의외로 아들이 이 적응하는 거나 마음이 강해요. 물론 여린 마음도 있긴 한데 자신은 이제 정신을 관찰할 수 있는 그런 상대 강하기 때문에 그곳에서 자신의 일 잘 임무에 또 잘 할 것 같고 잘하고 갈게요. 그래, 아유 교회 잘 가. 거의 점점 가고 잘 갔구나. 핸드폰 이면서 올라가야 되지? 여기서부터 아들 입장에서 바란다면 원해서 이제 개인적으로나 또 육체적으로 또 정신적으로 항상 건강을 유지할 수 있도록